హాయ్ ఆల్, వెల్కమ్ టు ప్రాపర్టీస్ ఫర్ యూ హైదరాబాద్. ముందుగా మన ఛానల్ ఎవరైనా విజిట్ చేసినట్టున్నా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోయినా ప్లీజ్ సబ్స్క్రైబ్ టు ప్రాపర్టీస్ ఫర్ యూ ఛానల్. సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ని క్లిక్ చేసి లేటెస్ట్ అప్డేట్స్ అన్నీ కూడా రీచ్ అవ్వండి. ఈరోజు మణికొండ ఏరియా పుప్పలగూడ లొకేషన్లో మనకు ఒక రీసేల్ ఫ్లాట్ సేల్కి వచ్చిందండి. ఫ్లాట్కి సంబంధించిన వీడియోని మనకు ప్రజెంట్గా చూపించడం జరుగుతుంది. వీడియోని స్కిప్ కాకుండా చూడండి. డీటెయిల్స్ అన్నీ కూడా క్లియర్గా ఎక్స్ప్లెయిన్ చేయడం అయితే జరుగుతుంది. ఇది వచ్చేసి మనకు G+5 ఫ్లోర్స్ ఫుల్లీ గేటెడ్ కమ్యూనిటీ అండి. టోటల్గా వచ్చేసి 5.5 acres ప్రాజెక్టు. 8 towers ఉంటాయండి. ఇందులో చాలా మంచి స్పేషియస్గా మంచి గ్రీనరీతో అయితే మనకు మెయింటైన్ అయితే చేస్తున్నారు ఈ ప్రాజెక్ట్ వచ్చేసి. ఇందులో మనకు ఒక 3 BHK ఫ్లాట్ సేల్కి వచ్చిందండి. ఇప్పుడు మీరు ఇదంతా కూడా చూడడం జరుగుతుంది. ఎంట్రన్స్ నుంచి మనం క్లియర్గా చూపించడం జరుగుతుంది. ఇది వచ్చేసి వెస్ట్ ఫేసింగ్లో ఫస్ట్ ఫ్లోర్లో అవైలబుల్ ఉన్న ఒక 3 BHK ఫ్లాట్ సైజ్ చూసుకుంటే 2195 SFT ఫ్లాట్ సైజ్ అండి. ఇదంతా కూడా మంచి ఇంటీరియర్ ఫ్లాట్ అండి. ఫుల్లీ ఫర్నిష్డ్ ఫ్లాట్. ఇంటీరియర్ అంతా కూడా కంప్లీట్ అయిపోయింది. ఫ్లాట్ని అయితే సేల్ చేయడం అయితే జరుగుతుంది. ఎటువంటి బ్యాంక్ లోన్లో ప్రాపర్టీ అయితే లేదండి. ఎవరైనా పర్చేజ్ చేసుకునే వాళ్ళు ఎవరైనా ఉంటే ఫ్రెష్గా లోన్ అయితే తీసుకోవచ్చు ఈ ప్రాపర్టీ మీద. 2195 SFT వెస్ట్ ఫేసింగ్ ఫస్ట్ ఫ్లోరు ఫుల్లీ గేటెడ్ కమ్యూనిటీ G+5 ఫ్లోర్ అపార్ట్మెంట్. ఇదంతా కూడా మనకు ఫ్లోరేజ్ చూసుకుంటే యూడిఎస్ వచ్చేసి 89 స్క్వేర్ యార్డ్స్ యూడిఎస్ అయితే రావడం అయితే జరుగుతుందండి. దీనికి ఈ ప్రాపర్టీకి మంచి అన్డివైడెడ్ షేర్ అయితే ప్రాపర్టీకి అయితే ఉండడం అయితే జరుగుతుంది. ఫుల్లీ గేటెడ్ కమ్యూనిటీలో అన్డివైడెడ్ షేర్స్ అయితే చాలా తక్కువగా ఇవ్వడం అయితే జరుగుతుంది. బట్ ఇది ఓల్డ్ ప్రాపర్టీ కావడం వల్ల, ఒక 5 years ఓల్డ్ ప్రాపర్టీ అవ్వడం వల్ల మంచి యూడిఎస్ కూడా రావడం అయితే జరుగుతుంది. వెస్ట్ ఫేసింగ్ ఫ్లాట్ అండి. ఇదంతా కూడా చూసుకుంటే మంచి లివింగ్ ఏరియా, 2 లివింగ్ ఏరియాస్ ఉండడం అయితే జరుగుతుంది. మనకు ఎంట్రన్స్ నుంచి చూపించడం అయితే వీడియోని స్కిప్ కాకుండా చూడడం ద్వారా మీకు క్లియర్గా అర్థమవుతుంది. 2 లివింగ్ ఏరియాస్ అయితే ఉన్నాయండి. మెయిన్ బాల్కనీకి ఒక దగ్గర ఒక లివింగ్ ఏరియా అండ్ ఎంట్రన్స్లోనే మనకు ఒక లివింగ్ ఏరియా అండ్ బాల్కనీస్ వేస్గా చూసుకుంటే 2 బాల్కనీస్ అండి. ఒకటి కిచెన్ దగ్గర మనకు మెయిన్ బాల్కనీ, ఒక సెకండ్ బాల్కనీ ఉంటుంది. అది మనకు డైనింగ్ స్పేస్ దగ్గర ఉంటుంది. అండ్ మెయిన్ బాల్కనీ వచ్చేసి మనకు సెకండ్ లివింగ్ ఏరియాకు టీవీ దగ్గర ఉంటుంది. అండ్ యూటిలిటీ ఏరియా సపరేట్ అండి. కిచెన్ అండ్ 3 bedroomకి 3 అటాచ్డ్ వాష్రూమ్స్ అయితే ఇవ్వడం అయితే జరిగింది. దీంట్లో ఇంటీరియర్ అయితే చాలా బాగుంటుంది. 2195 SFT వెస్ట్ ఫేసింగ్ ఫస్ట్ ఫ్లోర్ ఫుల్లీ గేటెడ్ కమ్యూనిటీ ఫుల్లీ ఫర్నిష్డ్ ఫ్లాట్, ఇంటీరియర్ కంప్లీటెడ్ ఫ్లాట్, 5 years ఓల్డ్. మంచి వెంటిలేషన్ ఫ్లాట్ అండి. బ్లాక్ టు బ్లాక్ గ్యాప్ ఉండడం వల్ల మనకు వెంటిలేషన్ అయితే చాలా బాగుంటుంది. ఎమ్యూనిటీస్ చూసుకుంటే మనకు ఫుల్లీ గేటెడ్ కమ్యూనిటీలో ఏవైతే ఎమ్యూనిటీస్ ఉంటాయో అన్నీ కూడా ఇవ్వడం అయితే జరుగుతుందండి. 5 acres ప్రాజెక్ట్. ఇదంతా కూడా మనకు 8 towers ఉంటాయి. ఇందులో లొకేషన్ వచ్చేసి పుప్పలగూడ ఏరియా. మంజీరా వాటర్ కనెక్షన్స్ అండ్ బోర్ వాటర్ కనెక్షన్స్, ఇవన్నీ వాటర్ ప్రాబ్లం అయితే అస్సలు అయితే లేదండి. దీంట్లో మంచి వాటర్ సోర్స్ అయితే ఉంది అపార్ట్మెంట్కి. చిల్డ్రన్స్ ప్లే ఏరియా, క్లబ్ హౌస్, మనకు అన్నీ కూడా క్రికెట్ నెట్, షటిల్ కోర్ట్స్, బాస్కెట్బాల్ కోర్ట్స్, ఇండోర్ గేమ్స్, లైబ్రరీ, గెస్ట్ రూమ్స్, ఇవన్నీ కూడా అండి. ఎమ్యూనిటీస్ అయితే అన్నీ కూడా కవరప్ చేయడం అయితే జరుగుతుంది ఈ ప్రాజెక్ట్లో. నేను వీడియోలో డిస్క్రిప్షన్లో కూడా నేను మెన్షన్ చేస్తానండి. మనకు ఎమ్యూనిటీస్ ఏవైతే ఇవ్వడం అయితే జరుగుతుందో అండ్ ఫ్లాట్ డీటెయిల్స్ అండ్ ప్రైస్ డీటెయిల్స్ అన్నీ కూడా నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. వీడియో చూసిన తర్వాత ఒకసారి మీరు క్లియర్గా చూడొచ్చు. ఫ్లాట్ విజిట్ చేయాలి అనుకుంటే వన్ డే బిఫోర్ అయితే మనకు అప్డేట్ చేయాల్సి వస్తుందండి. దీనికి చూడొచ్చు. ఎటు సైడ్ బాల్కనీ నుంచి చూసినా మనకు గ్యాప్స్ అయితే ఉండడం వల్ల మంచి వెంటిలేషన్ అయితే బాగుంటుంది. ఫాల్ సీలింగ్ కూడా చాలా బాగా చేయించారు. ఇప్పుడు మీరు ఇదంతా చూస్తున్నది కిచెన్, మనకు డైనింగ్ స్పేస్ దగ్గర ఉన్న ఆపోజిట్లో సెకండ్ బాల్కనీ. ప్రతి బెడ్రూమ్కి అటాచ్డ్ వాష్రూమ్స్ అయితే అవైలబుల్ ఉన్నాయండి.
పూజా రూమ్ కూడా సపరేట్ ఉంది. కిచెన్ స్టోర్ రూమ్ కూడా సపరేట్, ఒక స్టోరేజ్ రూమ్ స్పేస్ కూడా ఉండడం అయితే జరుగుతుంది. అది కూడా మనం వీడియోలో చూపించడం జరుగుతుంది. 2195 SFT వెస్ట్ ఫేసింగ్ పుప్పల్గూడ లొకేషన్, ఫస్ట్ ఫ్లోర్లో అవైలబుల్ ఉందండి. మణికొండ ఏరియా, 89 స్క్వేర్ యార్డ్స్ అన్డివైడెడ్ షేరు, రీసేల్ ఫ్లాట్ అండి, 5 years ఓల్డ్. ప్రైస్ డీటెయిల్స్ నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు డైరెక్ట్ కాంటాక్ట్ అవ్వచ్చు. లొకేషన్ వచ్చేసి మంచి ప్రైమ్ లొకేషన్ అండి. ఓఆర్ఆర్కి నియర్ బైలో ఉన్న మణికొండ ఏరియా, పుప్పల్గూడ లొకేషన్. నార్సింగికి ఈజీగా యాక్సెసిబిలిటీ, లాంగ్వేజ్కి కూడా ఈజీగా యాక్సెసిబిలిటీ. ప్లీజ్ సబ్స్క్రైబ్ టు ప్రాపర్టీస్ ఫర్ యూ హైదరాబాద్ ఛానల్. థ్యాంక్ యూ ఫర్